ค่ะ ยินดีต้อนรับสู่ช่องลุงเสือป้าสาแชนแนลนะคะ เอ้า รถคันนี้ รถคันนี้คือสีคุ้นๆ โอ้ย ข่อยมองเห็นอันนี้ละ ข่อยมองเห็นอันหน้ารถนี่ละ เออ จ้า สวัสดีค่ะ มาแล้วนะคะ ปาติโท บินมาเลยบ่นี่ อ้า ลุงพันธุ์อ้วนขึ้นกว่าเก่าเด้นี่ เออ คือหน้าตาสดใสแท้ โอ้ย มาแล้ว 232 กิโล ขึ้น เดินทาง โอ้ย มาแต่พุ้นละติ ครับ โอ้ ใจเอาขนาดตัวนี้ เออ มื้อนี้อากาศก็เป็นหนาวๆ อยู่เด้ ครับผม พี่น้องครับ เป็นจังไดเนาะ สบายดี ครับผม สบายดีอยู่ พอดีละมา เขาเจ้ากำลังกินข้าวเที่ยงกัน อ๋อ เพิ่นอยู่หั่นกันเมิดบ่ แม่น ป้าไปพุ้นละ ครับผม มื้อนี้วันจันทร์ ผมก็คันแม่นสิไปพุ้นบัดยันอันนั้นอันนั้นก็เลยออกมาเลย ประมาณ 7 โมง เป็นจั่งใด สบายดี ครับผม โอ้ย พอไปพอมาอยู่ พระนั่นเองเป็นอะไร พระก็พุ้นละ อยู่หั่นละ ครับ บ่อยากออกเด้ เออ ดีแล้ว ดีแล้ว อยู่ไปนี่ละเพิ่นว่า พุ้นละ ไปเรื่อย ๆ ครับผม เบิดบุญบวชยามใดก็ยามนั้นละ ก็ว่า ก็แสดงว่าสิบ่อยากออกตั๊ว ครับ ดีแล้วครับ ดีแล้ว พุ้นละ ลุงเสือเพิ่นสุขภาพโอเค อยู่เนาะ ลุงเสือก็มาพุ้นละ อยู่ข้างหน้าแหละ เฮ็ดงานกับไอ้มืดอยู่ข้างหน้า สิตั้งต้นฉัตรนั่นล่ะ ครับผม ยังอยู่สามต้น ยังว่ามา สิมาตำบักหุ่งให้เขาเจ้ากินข้าวเที่ยงก่อน จั่งไปเฮ็ดต่อช่วงบ่าย ไปกินข้าวเที่ยง ครับผม ครับผม น่ะ เอา ขอบคุณหลายๆ ครับ ในครัวจ้า ลุงพันธุ์นะคะ FC เดินทางมาถึงแล้วนะคะ ข้าเจ้าบ่ทันได้เห็นเจ้าเด้อ เอ้ย คำเห็นก็ลุ่มมาเบิดพุ้นแล้ว เขาแฮงจ้องอยู่แล้ว เสือเห็นแล้ว เสือเห็นแล้ว